ছুটু মিয়া। ওয়ালাইকুম সালাম। ও, উঠি যাও তে। যাওগি কেনে বা? একটু খাড়াও, তুরা মাতিবা, একটু জিকাও গাছে, ইটা কুয়াইতো না আইলো। ওগুতা বন্ধ করো রে বাবা, ইয়া। আপনার ওগুতা বন্ধ করুকা, মাততে অইলে বন্ধ করুকা। আচ্ছা, আচ্ছা, ঠিক আছে। কিতা, কার ইখান খুঁজিয়া লই আইছুন? দূর বেটা, আমি কিতা তলার ফকিনি যে মানষর কাছে খুঁজিয়া আনতাম? ইখান কিনছি আমি। কিতা? কিনছো? বাথরুমো গেলে কুতাইয়া, আর কইলাম না বাকি খান। বিলাই অকলটি বান্ধিয়া ভাত খানিত বও। তুমি কিনিলিবায় স্কুটার। এ দূর বেটা গুলাম কুনানো। হ্যাঁ? আমি কিতা বেটা আগর আফজল রইছি? তে কিতা অইছে? আফজল খান অখন চেঞ্জ অই গেছইন, চেঞ্জ। মানে কিতা? মানে বুঝো না নি? সাইকেল এখান লইয়া আইছো কইতো নি, তো লাগের আমরার ওই প্রাইমারি স্কুলর হেডমাস্টার। কইলাম না, বেশি লম্বা মাততাম না, পয়সা দিয়া কিনছি, নগদ পয়সা দিয়া কিনছি। কিনতাম আছলাম কার, কার না কিনিয়া পয়লা মোটরসাইকেল লইলাম। কইলাম একটু আতু ঠিক করি, চালে উলে ইয়া একটু জোর দেখি মানষরে পাউল উলি মারিয়া দেখাই। এর বাদে কার লইমু। কার কিনিলিবায় তুমি? ওই। ইখান তো হেডমাস্টারর ওখান, স্কুলর। এই, আমি তোমারে বারবার কইলাম, তুমি যে আগর আফজল খান রইছইন না? দামান্দে টেকা পাঠাইছইন, pound, pound. Pound পাঠাইয়া কইছইন, "আব্বা, সুন্দর দেখি এখান কার লউক্কা। লইয়া আপনে গাঁও চক্কর দিবা।" আমি চিন্তা করছি, চালাইতাম কুনবা জাগা আছে নি? আগে মোটরসাইকেল চালাই আতু ঠিক করি, রাস্তাঘাট বালা অউক, তার বাদে কার লইমু দেখবায় তুমি। তুমি ভাই, তোমার লইয়া চালাইমু, ভাই। ও, দূর ও মিয়া। তোমার গাড়িত আমি উঠি যিমু নি? এক পাউলি মাররায় মিয়া, লাম্বা গফ দিরায় দামান্দর সাইকেল দি, তাও তোমার নিজর নায়। তোমার ইখান আমি উঠি যিমু, তুমি বুঝলায় কিলা? তোমার দামান কিতা আদিল কিলা লন্ডনি আর বিদেশি নি? ই এলাকাত আর বিদেশি লন্ডনি দামান নাই। এ হুনো, ফাউলি দেখাইলাম না, যেটা হাছা অখান কইলাম। আমার দামান্দর লাখান পয়সাওয়ালা বিদেশি দামান ই গাঁওত কিগু আছে? কিগু আছে আমার একটা দেখাইতে পারবায় নি? আছে, দামান আছে, ইখান অস্বীকার করলাম না, বিদেশিও আছইন, উল্টা দিয়া চল না, দিয়া চল, আফজল মিয়া দেইন না, আফজল মিয়ারে উল্টা দেইন। আমার দামান অইলা সেরা দামান, পয়সাওয়ালা দামান, ই দামান্দর লাখান পয়সাওয়ালা আর গাঁওত একটা দেখাইতে পারতা না, পারবায় নি দেখাইতে? ওবা, পারবায় নি ইখান চ্যালেঞ্জ ধরিও না, বুঝছো নি? এখনো কিন্তু ছুটো মিয়ার ফুরি দুগু রইছইন বিয়ার বাকি। কুনখান অইবো ইটা ঠিক নাই, বিমানও লামতো পারে ই গাঁওত। হে হে, দূর বেটা, দূর। লম্বা মাতিস না, কার সামনে কিতা মাতরে, হে? তুই বেটা বাজারো বেচস পান, সুপারি আর সাদা। তোর দামান কিতা অইবো? তোর দামান কিতা অইবো জানোস নি? বজুর তরকারিআলা। আর তরকারিআলা দামানরে কইলে তুই বিমানর স্বপ্ন দেখাইরে আমারে, না নি? দূর ও মিয়া, দূর ও, তোমার এরানি বন্ধ করো। কিতা? ছুটো মিয়ারে তোমার এনকার আর না? এলাও করায় না ছুটো মিয়ারে, নায় নি? হ্যাঁ। এই গাঁওর মাঝে, এই গাঁওর মাঝে যদি বাছা ফুরি থাকি থাকে তে দুই ফুরি আমার, ছুটো মিয়ার দুই ফুরি, বুঝছো? হ্যাঁ। এখান কথা মাথাত রাখিও। অনেক সময় গুফরর গাতো পদ্ম ফুল ফুটে, বেড়া মাছেও ফুল ভাঙ্গিলায়, বুঝছো? হ্যাঁ। তোমার কেন উবানি, তোমার ডাকে উবানিটাও আমার ভুল। হুনি যাও, হুনি যাও, মাত শেষ করিয়া যাও বা। বেড়া মাছে ফল ভাঙ্গিয়া কিতা করবো? ও পানি তো লপ্পর টাপ্পর করবো। হুনো, আমার দামান অইলো ই গাঁওর মাঝে সেরা। সেরা আছে এবং সেরা থাকবো। ই দামান্দর লাখান কেউ কুনুদিন কিছু অইতা পারতা নায়, দেখাইতা পারতা নায়। মনো রাখিও। সময় আইলে দেখা যাইবো। সময় আইলে দেখা যাইবো না তোমার কি জাত আদিল কিলা দামান। হীরার টুকরা না সোনার টুকরা। আচ্ছা। না গুফর। সময় আইলে বুঝা যাইবো। আচ্ছা, আচ্ছা, দেখবায় নে, দেখবায় নে। লাম্বা মাতর কারণে। আয়, আয়, লম্বা মাত, আয়, সময় গেলে দেখবায় নে। আরে তোমার ফুরিও একলা বিয়া দিছো। আইয়া লাম্বা গফ এখান কইতো না, সাইকেল এখান, স্কুটার এখান খুঁজিয়া লইয়া আইছো। মাতরাম না দেখিয়া। 6 মাসর বড় তুমি আমার, এর লাগি সম্মান করি তোমার। বুঝছো? যদি তুমি আমার লগর অইতে তে কুস্তি অইলো তোমার লগে, ছুটো মিয়ার কুস্তি অইলো। ইয়া আল্লাহ। ও শালা, দেরি করিলে তুমি, আইও বারো যাতে। ইয়া আল্লাহ, ও বাবা। করতে পারে, অনো খাড়াছ, অনো খাড়াছ, কিতা লাগি? চ পয়সা। কিতা? বিয়া করতায়, কইন্যা দেখাত যাইরায়। ইকানো গেলেও তো জিকার করবা যে দামান্দে কিতা করে। তখন কিতা কইবি? তুই জানোস না? জানি তো, বিদেশ মানুষ পাঠাও। ও, তুই ওখানো থাকি যা। ইয়া আল্লাহ, ওখান কইলে তারা কিতা কইবো, হে? কইবো আদম বেপারী, তো দালাল টালাল আর কথা কইবো। আল্লাহ মাবুদ, ও তো বাঙ্গে হওয়ার দরকার কিতা বে, আমি তো আছি বে, আস না। ইখান তো জিকা করবো তুই, কইবি, ইখান কইবি, তারা ইখান কইলে বুঝবো তো। ট্রাভেলস কইতায় নি? কইবে বড় ট্রাভেলস আছে। বড়, ওই, বড় ওই, ওই, ওই। মাসিক ইনকাম কত কইমু? আল্লাহ, 10-12 কইবে বে। 10 বা আল্লাহ মাবুদ, কেনে মিছা মাতরাম নি? না ভাইসাব, মিছা তো মাতরায় না। টেকা পয়সা তো তোমার আছে। তে আছে কই আবার টেনশন করস কিতা লাগি তে? তুই বালা করি বুঝাইয়া কইবে, আমার ভাইসাবে লন্ডন আমেরিকা মানুষ পাঠাইন, মানষর উপকার করইন, সামাজিকতা কররা, সামাজিক কাজ কররা। আচ্ছা তে, তারা তোমারে যেতাউ জিকার করবো না, তুমি তোমার বুঝে বাজে মাতিও, বুঝছো নি? আচ্ছা, ঠিক আছে। তুমি তোমার তারারে কিলাখান বুঝ দিতায়, কিলাখান মাততায় মাতিও, কিন্তু তারা যাতে তোমার মাতে কোন মাতার সময় কোনো ভাবে না বুঝে যে তুমি আদম ব্যাপারী। আবার তুই আদম ব্যাপারী যাস কি এখানে? এটা নিয়ে বুঝি না। ইটা বুঝলে বিয়া ভাঙি। তুই তাহলে বেশি বুঝে। আয়। ভাই, আবে। আমি লগে আছি না। যেন আজকে ভাই তোমার। ও পয়সাআলা আফা, খাড়া রে গো, কিতা খবর? আপনারা আমারে দেরি কররা, আমি জরুরি এক কামো যাইতাম। আরে পয়সাআলা আফা, তো দিন পাইছি রে গো, একটু খাড়া। বুঝলাম না আব্দুল ভাই, আমি তো ইখান খেয়াল করছি না, আপনে আমারে পয়সাআলা আফা কেনে কইরা, হ্যাঁ? ও দেখো চাইন, ওগো, আমি কিতা একলা পয়সাআলা আফা ডাকি নি? আস্তা গাঁওর মানষে তো তোমারে পয়সাআলা আফা কইয়া ডাকে। কি গাঁও আর ঠাও, এই তো পয়সাআলা আফা, পয়সাআলা আফা। আপনে হুনউক্কা আমার একটা কথা। বিয়ার আগে ইয়ার্কি করছইন, ঢং তামশা করছইন, মানিয়া নিছি গিয়া, নাম গিরাইছইন, মানিয়া নিছি গি। অখন আমার বিয়া শাদি অই গেছে গি, আমার বাচ্চা কাচ্চা আছে, অখন আমারে আপনে নাম লইয়া গিরা গিরা অখন তো রে গো তুমি পয়সাআলা খালি, ওলা লড়াচড়া, লড়াচড়া করি মাতো, তে এমনে রাখলাম তোমারে। বুঝরা না, আমি কত জরুরি একটা কামে যাইরাম, আমি তো উড়াউড়ি করি যাইতে অইবো। জরুরি কামে যাইরায়? কিতা গো পয়সাআলা আফা, অত জরুরি কাম কিতা? আব্দুল ভাই, আপনে কিন্তু আমার মাথা নষ্ট করি দিরা। আবার কিন্তু পয়সাআলা আফা কইরা। আগর গাইল কিতা ভুলি গেছইন কিনি? আবার নু শুরু করি দিমু। আচ্ছা রে গো আফা, আর পয়সাআলা আফা ডাকতাম নায়। তো আমি জিগাইরাম, অত উড়াউড়ি করি তুমি যাইতায় কুনানো? আর মাতি না যেন। ওই যে আমার ভাই যেগু, সুমি যে, হ্যাঁ। সুমিরে আজকে দামান্দর পার্টিয়ে দেখাত আইতা। আমার ভাইয়ে কইছইন আমি সকাল যাইতাম। আমি রে ভাই যাইতে যাইতে লেট করি লিছি। অখন তো দেরি অই গেছে গি আমার। ও আমি উড়াতাড়া করি যাইরাম। ও আচ্ছা, ও অখন বুঝতাম পারছি। ছোট মিয়া কিতার লাগি আমার লগে অত লম্বা লম্বা মাত মাতছে, হ্যাঁ? ও ফুরি বিয়ার মাত আইছে ওটার লাগিয়া, নানি? বাবা, আপনে যে হাসি দিরা, ইনো আমার ভাইজিরে দেখাত আইবো, লম্বা মাত আর বাট্টি মাতর কিতা? ইতা তুমি বুঝতায় না রে গো, পয়সাআলা আফা। কিতা? আবার পয়সাআলা আফা? না, না, না। আমার বইন গো, বইন, আর কইতাম না, কইতাম না। আচ্ছা, হুনো, ও যে দামান দেখাত যাইরা যে, দামান্দে করে কিতা? ইতা আমি অতটা জানি না। যাইরাম দেখাত, যাইমু, কইনা দেখাইমু, দামান দেখমু, সবটা খবর আন্তর লইমু, তার বাদে না বুঝমু কিতা করে না করে। অখন তো আমি কুন্তা জানি না। ই কিতা মাত মাতো? খবর না জানিয়া দামান্দে কিতা করে না করে, বাড়ি কই কুনানো, ইতা না জানি কিতা দেখাত যাইরা কিনি? ইতা তো অখন আমার দেখার দরকার নাই, ইতা তো আমার ভাইসাবে দেখছইন, আমার ভাইসাবে জানইন, আমি গেলেও জানমু তারার কাছ থাকিয়া। আমার তো অখন অত জরুরি নাই। আমার ফোন ধরো ভাই, আমি আবার যাইতাম। ও আফা রে গো, ও আফা রে গো, আফা, তুমি পয়সাআলা মাত শুরু করছো। বালা এখান কথা জিগাইলাম, ও শুরু কইছো পয়সাআলি মাত, পয়সা। আবার কইলা রে পয়সাআলা আফা। না, না। ওই আল্লাহ, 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 আজকে একটু শোনা বল, বল, মুখে দিয়ে আইছে এরকম, মুখে দিয়ে, পুরানো অভ্যাস তো আইছে মুখে দিয়ে, বেজার হই না। ডিস্টার্ব একটা। ও আফা, ঢং করলাম না গো, হাছা কথা কইলাম, তোমার সময় নষ্ট করাইছি, আইও রে গো, গাড়ি তার মানে নিয়া দিলে, হ্যাঁ? অত পাম কুটির বাপ না, তোমার লগে মাতে আমার আসলে সময় নষ্ট হইছে, ইস, ইস, ইস রে, দামান তোমার দেখে গিয়া আর লোক মান বেজারি তোমার। আমার সময় নষ্ট করলা বেকার। ও, এর লাগিও ছোট মিয়া আমার লগে এদিন খুব ভাব লইয়া মাতছে। আমার দামান্দর কোয়ালিটি তনে যদি তার দামান্দর কোয়ালিটি বড় অই যায়, তে তো ই গাঁওত আমি মুখ দেখাইতাম পারতাম না। না, খোঁজ লওয়া লাগবো। কোন দামান্দর গেছে তার ফুড়িরে বিয়া দের, ইখান আমার খোঁজ লইতে অইবো। বুয়াই, তোমার আল্লাহর দোহাই, উল্টা পাল্টা কুন্তা মাতিও না। এরে, ও বাছা, উনি দামান। ওই, মাশাআল্লাহ। দামান্দর বয়স একটু বেশি লাগে। না, কিচ্ছু কইরা নি? কিছু জিকানি থাকলে জিকাউক্কা। একটা বিয়ার মাত মাতাত আইছি, যদি মাতইন না তে কিলাখান অইবো? জি অয় মাইজি, জি অয়। না, ই তো জিকাইমু, জিকাইমু না কিলাখান। জি অয়, জি। কইতাম চাইরাম, দামান্দর বাইচ্চা কাইচ্চা কয়জন? জি, আমার ভাইসাবর তো কুনু বিয়া শাদী অইছে না। তাইন পয়লা বিয়া করবার লাগি কইন্যা দেখরা। বিয়া শাদী অইছে না? জি অয়। তা তো দেখতে তো লাগে দুই তিন বাইচ্চার বাপ। দেখউক্কা, আমি সব সময় ব্যবসা নিয়া ব্যস্ত থাকি, বুঝছইন নি? দেশে বিদেশে চক্কর দিয়া বেটার তো সময় অনো গেছে। আর বিয়া করার সময় পাইলা কই বেটায়? ও ভাই, দেশে বিদেশে কিতা করইন? ইয়া আল্লাহ, তাইন তো দেশে বিদেশে তান তো ইয়ো আছে না নি, মানুষ ফাটাইন, মানুষ দেশো আনইন, উতা তা। দলাল। তে কিতা? দলাল, দলাল, দলাল অইলা, অইলা। তে কিতা মানুষ বেপারি নি, ওই যে ইয়াল্লা, ইয়াল্লা। তে কিতা? ও ভাই, একরকম। আমারে বুঝাই রাখো। বিদেশর লগে তান একটা কালেকশন আছে, বড় ট্রাভেলস অকল আছে, দেখছো না, তারা মানুষ ফাটায়। ট্রাভেলস? মানে, ওরকম একটা বিজনেস আছে, তাইন লন্ডন, আমেরিকা। বেটা তো লগে যায় না, তার লাগি সেরা। ও, সোনা। বুঝছো? শালা, কই লইয়া আইছো? ভাইসাব, ই অইলো কইন্যার ফুফু। আর একটা হাসির কথা জানো নি, তার নাম কিতা? নাম কিতা? কিতা? ও ভাইসাব, ভাইসাব। ভূমিকম্প। কিতা ব্যাপার? আগে আমার ফুফুরে কইলা যেতা মাত অইবো প্রকাশ্যে, অখন আপনারা দুইজন কানাকানি কররা কেনে? তাইন কে? তাই বৈশাখী। কাল বৈশাখী। আমি কইন্যার ছোট বইন। বাবাজি, আমারও দুই মেয়ে আল্লাহর দোয়ান, বুঝছইন নি? ও তাইনর বড়জন অইলা যার মাত আমরা মাতরাম, আর এইন অইলা ছোট। তাইনর নাম তান দাইদ্দে রাখছিলা মায়া করি আমপান, আমপান একটা ঝড় অইছে না নি? ওই যে ঘূর্ণিঝড়। কাল বৈশাখী। জি, জি, জি। এ ভাই, তারা যেমন মাতর মধ্যে কিতা বুঝাল কইলো আগে। এই যে, তুমি রে গো বই খালি হিবায় যাও। তো যে চাই বড় শব্দ মুখো লইলে তুমি যাওগি, বৈশাল ভূমিকম্প। ইতা নাম মুখো লইও না। আচ্ছা, আঙ্কেল, জি। কইরাম, আমরা তো বিয়ার মাত মাতরাম। জি, আসলে বাক্কা সময়। বাক্কা সময় গেছে তো। ভাবিরে যদি আনি দিতা। ওই, দাসিমা আছেন জি ফোন। শুনি। এই, এই, নাসিমা কেনে যাইতো? তাই যে আনতে পারবো নি কোনো? আমি যা লই আইরা। আচ্ছা, তুমি যাও। দেখো, খেয়াল করি যাই। আচ্ছা। উনি মারলে কইছো। মাইজি, জি। আমার বউর একটু মাথা গরম আর কি, উল্টা পাল্টা মাতিলে নাকি রুটা কাটা লাম যে সারে যে সাতা কই দিবা। ও এক সমস্যা। ও ভাইসাব, বুঝলাম। ভাইসাব, তোমার ফুরি তো ঘরো নাই, গেল কিনা, কিন্তু কোনো ফল লাগে ভাগ্যা। ইয়া আল্লাহ, বুয়াই রে গো, ঘরো নাই তো, তো বারা কুনাখানো তো থাকতো পারে। বারা থাকবো নি? ও আচ্ছা, দেখলাম গিয়া আমি বারা। উল্টা পাল্টা মাত। আঙ্কেল, কোনো সমস্যা নেই? জি না, জি না, কোনো সমস্যা না, আল্লাহ, সবটা ঠিক আছে। বুয়াই রে গো, কিতা লাগছে তোমারে কইছিলাম, ভাই, আই যায়। বুঝছি। আচ্ছা না, কেন লইয়া আইলে কি? ভাইসাব, হুনছো না নি আঙ্কেলে কিতা কইছইন? তানর একটু মাথার সমস্যা। ও কইলা না নি বই। বৈশাল। কিতা? কিতা কইরা আপনারা? আপনে কিতা আমার ফুফুরে কিতা চিনাইরা নি? হে বৈশাল। বাবা রে বাবা। তান তো দেখি আল্লাহ দিলে শ্রবণ শক্তি খুব তীক্ষ্ণ। জি, জি, জি। আপনে যদি ঠুট লড়াইন না নি, আমার ফুরিন্তে কইলিতা পারবা কিতা মাতরা না মাতরা। ঠুট, বুবা মানুষে তো শুনি ঠুট লড়াইলে কইতে পারে। সেই ওরকম। আমার ফুরিন যেলা ট্যালেন্ট। এই গেরামো আজিলা দুগু ফুরি আপনে গাঁও আইসে পাইতা নায়। কই গিয়া আমি তুকাইতাম কও চাই? কইন্যা দেখাত আইছইন দামান্দর পক্ষ। তাই কিতা রাজি উজি নাই? তারে দেখি দেখা যায় না, গেল কই? তা কোনো ফুয়ার লগে সম্পর্ক টম্পর্ক নাকি? মাই গো মাই, তুই না কিতা গো? আস্তা বাগান তুকাইলিলাম, তোরে পাইলাম না। তুই না কিতা করস? তুই তো বিয়াত রাজি নায় নি। মাতস না কেনে গো? ও মুখপুড়ি, মাতস না কেনে? ফুফু। তোর কিতা কার লগে সম্পর্ক টম্পর্ক নি গো? ইটা কিতা মাতরায় তুমি? তুই না ইয়া হরিয়া বইতা কেনে? তুই কই না গো? যেটা মুখে, মুখো আর ওটা মাতরায়। তোমার মুখে কি কুনটাও আটে না নি, ফুফু? ভাই গো, আমি কইলেও দুষ না কিতা গো? আমি কইলাম বালা তুমি তো কথা। সবসময় এক চামচ বেশি মাতো। তো কই না তুই, তোরে কই না দেখাত আইছইন, তুই ঘরো থাকতে, তুই ইনো কিতা গো? ইনো বাগানর সিফাত কিতা গো? আমার বালা লাগে, ওটা লাগে না, ইয়া বসি, সমস্যা কিতা? তুমি আশা করি কো, তোর কিতা কুনু সম্পর্ক টম্পর্ক নেই না, ইতার গিয়া জুতা দিবে দিয়ে বিদায় কর। ফুফু, ইতা কিতা মাতরায় তুমি? মাততে মাততে বেশি মাতি দিরায়। হুম? আমি মাততে বেশি মাতি দিলাম। আচ্ছা ফুফু, হুম? আমারে যে দেখাত আইছইন দামান, তাইন কিলা, সুন্দর নি? ছি, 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 গো, সোনা, বুড়া বেটা। লাগে তিন বাচ্চার বাপ। বেশ সময় অইলে তোর বাপর বয়স অইবো আর কি, মনে হয় কালার উলার করিয়া আইছে, ওলা নু লাগে। ছি, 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 আব্বা কিতা আল্লার দুনিয়াত আর দামান পাইছইন না নি? ই বুড়া বেটার লগে কেনে আমারে বিয়া দিতা তাইন? কিতা মাততাম আর কিতা কইতাম, তোর বাপর লাগি তো আমিও কুন্তা মাততাম পারি না। তোর যে বাপ, আমারে মাতবার দেয় না, খালি কয়, ও, "ভাই, বন্ধ করো, বন্ধ করো, বন্ধ করো।" আমি বুড়া বেটার গেছে বিয়া বইতাম না। আমি তো রাজি না। শালা। আঙ্কেল, ফুফু যে গেলা ভাবিরে আনবার লাগি, এখনো তো আওয়ার নাম নাই। কিতা কুনু সমস্যা নি? সমস্যা অইলে আমরারে কউক্কা। না, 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 মাইজি বেটি, কুনু সমস্যা না। আমার বইন কইলাম না নি, একটু মাথার মাঝে চিট আছে। কিবা না আমার ফুরি লইয়া গিয়া গফো লাগি গেছইন। গফো লাগলে তো আর ইবায় কিন্তু আমরার সময় কম, বুঝরা তো। আচ্ছা, আচ্ছা, আচ্ছা। একটা মিনিট। আব্বা যাই, আমি গেলে যাই। ইয়াল্লা গো মাই। তুমি কোন স্কুলে পড়ো? জি, আমি নাইনে পড়ি। কইছইন কোন স্কুলে পড়ো? এ বেটি, কান্দিস না। আমার এক বুদ্ধি হুন, এক কাম কর। তুমরা বারা তো সাইডো বাস দেয়াল না নি, কুনু গেইট উইট নাই। আমি চেয়ার এখান আনিয়া দেই, ওখান উপরে উঠিয়া ফাল মারিয়া তুই যাইবে গিয়া আমরার বাড়ি সুজা। আর আমি কইমু, দূর, আমার কথা হুন। আর আমি কইমু কিতা জানোস নি? কইমু উঠিয়া, তোরে আমি পাইছি না। কিতা কইবে? যাও রে গো বুয়াই, তুমার উপরে ওলা রবিশ খারাপ অয় না। তুমারে ফাটাইছি, তুমি আমার ফুরি গুতারে লইয়া যাইতায় দামান্দর সামনে। আর তুমি আইয়া কিতা করো, আমার ফুরিরে ওয়াল পার করিয়া ওপারে দিলে। আব্বা, তুমি আমারে বুড়া দামান্দর গেছে কিলা বিয়া দিলাইরায়? আমি কেমনে বিয়া বইতাম বুড়া দামান্দর গেছে? আমার কুনু দুষ নাই ভাই, তোর ফুরি রাজি নাই, ই বুড়া বেটার কাছে বিয়া বইতো নায়। আমার দুষ কিতা? এ বেটি, পুরানা জোয়ান, তুই তো হনো গিয়া দেখতে না, দেখিয়া তো সিদ্ধান্ত নিতি। তুই তোর বইসাল ফুফুর কথা হুনিয়া তুইও ফাল দিলি। এ ভাই, কিতা? তুই আমারে কইলে নি বইসাল? তে তুমারে কিতা কইতাম? তুমি যেন যাও সকলতা ভূমিকম্পর লাখান লড়াইলাও, অকলতা আল্লাইয়া কুল্লাইয়া রাখো না। যা রে বো ভাই, তুই তোর ফুরি লইয়া যা, আমি যাইতাম না। যাও রে গো বুয়াই, বড় সময় দেখিয়া মুড়াটা মারলা, মানে বেশে বো মেহমান বাড়িত, বুঝছো? কুনতা কইতাম পারলাম না। ও ভাই, আও দেখি, আয় গো। হকল দোষ শেষে আমারে বানাইতায়, কইতায় কি আমি বেড়া লাগাই দিছি, আমি যাইতাম না রে বো ভাই, তুমি তুমার ফুরি লইয়া যাও। আইতে আইতে কইছি। ও, তুমি আমার লগে আও। মাই গো, এ রাজি অইলায়, আমারে দোষী বানাইয়া নায় নি? মাই গো মাই, তুমিও কম নায় গো সোনা। শাইলা, কেন লইয়া আইছো? আর অইছে না, উঠ, উঠ। ইয়া আল্লাহ, ভাইসাব, ইলা কিলা যাইমু গো, কও। কিলা, তুই কিতা করতাম তুই? আস্তে মাতো, দেখলে না। একজন একজন করি যাইরা, আর ফিরিয়া তারা আননি। কিতা ব্যাপার? অখন কিতা আমার আব্বার নামে বদনাম গাইরা না? কুন নামে বদনাম গাইলাম গো বইন? বদনাম না গো বইন। ইলা কিলা যাইমু গি? আঙ্কেল গেছইন, কুন নামে লইয়া আইছো তুই? আমি তো জীবনে ইলা দেখছি না। কইন্যা দেখাত আইলে কইন্যারে কইয়া না লাগে। না, ওটা একটা কথা। আসসালামু আলাইকুম। বই, বই, বই। বই। সালাম করছো নি? জি। বাবাজি, মাইজি, আমার ফুরি, নাম অইলো সুমি বেগম। আর তারা দাদিয়ে শখ করি একটা রাখছইন বুলবুল, সুমি আক্তার বুলবুল। ঘূর্ণিঝড়র নামে, ঘূর্ণিঝড়র নামে। দেখো গো মাই, বালা করি দেখো, আমরা কইনারে কিন্তু মেকআপ উকআপ বেশি করাইছি না। আমার ঘরো মেকআপ করার মতো কুনু মানুষও নাই, বুঝছো নি? আমার ভাইজি ইতা চিনে উনে না, ইতা হালকা এক জেরা করছে, এসে কইবা আমরা আবার সুন্দর বানাইছি মেকআপ করিয়া। বালা করি দেখো গো মাই। জি না, ইটা আর দেখিয়াও বুঝা যায়। তুমারেও কিতা কইতাম রে গো বয়, কইছি না, অকলতার আগে আগে মাততায়। ইনো মেকআপর মাততায়, আয় কইতো। ইয়া আল্লাহ ভাই, ইতা বিয়া শাদিত মাতা লাগে, ইতা নু বউত আমরা ঠগা খাইছি বুলি গেলায় গিনি। আচ্ছা তুমি বুঝছো, অকল মাত মাততায় পারতায় না, আমিও মুরব্বি আছি, আমি মাতলে কুনু সমস্যা অইতো না। তো দামান বাবাজির আর কি কইরাম, বয়সর কথা আমি ছাড়িও দিলাম। ইনকাম উনকাম কিতাতে? জি? ইনকাম উনকাম কিতা? কিলা কিতা? জি, আল্লায় করাইরা, ভালা চলতাম, সমস্যা নাই। ই বালা চললে তুই তো না, কত টেকা কিলা কিতা অখান কউক্কা তে? আছে 10-12। কিতা? 10-12 হাজার? এ ভাই, দামান্দে ইতা কিতা কইন? ইতা তো আমি গরু দইলেও বার অই যায়। ইয়া আল্লার গো বয়, তুমারে কইছি মুখখান বন্ধ কর। কথা তো শেষ করতে দিতে, বেটায় মাতবার আগে তুই তুই রে ভাই, আমার সবতাত মুখ বন্ধ করে করে রাখস। আমি বুঝলাম না তোর সমস্যা কুন জাগা। তুই কিতা দেখিয়া পাগল অইলে আল্লাহ মাবুদে জানইন। আমি তো কুনতা দেখার মতো কুনতাও দেখলাম না। 10-12 হাজার নায়, আমার প্রতি মাসো ইনকাম আছে 10-12 লাখ টেকা। ও ভাই রে ভাই, তুই তো বড় বড় মাছ লাগাই দিছস রে ভাই। আমার তো খালি ফুয়াইন, যদি এগু ফুরি থাকতো তে আমিও ওলাখান। মুখা তুমি রে গো বুয়াই রে গো, কুনানো কিতা মাতো, খালি উল্টা পাল্টা মাত মাতো। বুঝিয়া। দামান বাবাজি, দেখউক্কা, আমরার ফুরির কুনু বায়কুত নাই, বালা করি দেখউক্কা, খুব সুন্দর। দেখো, মাইজি দেখো গো মাই, দেখো গো মাই। শিওর, দেখছি তো, মাশাআল্লাহ। মাই বেটি। জি। দেখা উকা শেষ অইলে না আমার ফুড়ি ভিতরে গেল। সমস্যা নাই। বাবাজি পছন্দ লাগছে নি, পছন্দ লাগছে নি বাবাজি? মাতরা না কেনে বাবাজি? পছন্দ লাগছে নি? পছন্দ লাগছে নি? জি, জি। লাগতো না কেনে? আমরার ফুড়ির কুনু বায় খুঁত নাই, নাই নি রে ভাই, কুনু বায় কুনু খুঁত নাই। মাশাআল্লাহ। 10র মাঝে এক ফুড়ি বাছিয়া লইতায় পারবায়। মাশাআল্লাহ। ও বেটি, তে ভিতরে যাও রে, ভিতরে যাও। ভিতরে যাইতো কি নি? ওই, দেখা দিছি। আচ্ছা, ওটা দেখিও রে বাবাজি, সবটা ঠিক আছে। না, না, দেখা লাগবে না। যা, যা, ওরা লিয়ে যা, কাশি মারতে। লিয়ে যা, লিয়ে যা, কাশি মার, লিয়ে যা। ওয়ালাইকুম আসসালাম। ভাই রে ভাই, তুই রে ভাই, এক কামর কাম করছস রে ভাই। বড় তুমি বাজ মাছ লাগাই দিছস। বুয়াই রে গো, মুখখান বন্ধ করো রে গো বুয়াই। যেছা খানোর গো বুয়াই, তুমি যেছা তা কুল্লাইয়া আল্লাইয়া একবারে দুর্গন্ধ ছুটাইয়া ছুটাইয়া নষ্ট করো। ইয়াল্লা। মুখখান বন্ধ করিও না নিরাই। আচ্ছা, আচ্ছা। বাবাজি। তাইন আমার সম্পর্কে কিতা? আপনার ফুফু। ফুফুজি, ফুফুজি, ফুফুরি, ফুফুরি। ফুফুজি। আমারে বাঘ মাছর লাখান লাগে নি? হ্যাঁ? কইতে গেলে আরো বড় কিছু। অখন আমি বুঝলাম না কিতা কইতাম। ও ভাই, কিতা কইতাম? বাবাজি, আপনার একটু বাদে তিমি মাছও হই যাব। প্লিজ। আমি সিগন্যাল দিছিলাম না নি একটা আপনার। অখন ঘটনা হইছে বাবাজি। সিগন্যাল দিছস নি ভাই? দেখা দেখি তো আল্লায় দিলে শেষ, মাশাআল্লাহ, আপনার এই অন্যরে আমরার পছন্দ হইছে। ও কইরা মাত কথা যদি কুনতা থাইকা থাকে আপনার। মাত কথা? জি। কিতা বিষয় লা? জি, আপনে তো মুরব্বি আছইন, আঙ্কেল। আপনে একটা ডেট ফিক্সড করি লউক্কা। আপনারা সুবিধা দিয়া জি। না, আমি তো মাত কথা কুনতা দেখি না, আপনে তো পয়লা আমারে কইছইন, কাবিন আপনে 20 লাখ টেকা কইলে আমি দিতে রাজি। জি। আর ও জেনে খালি ও দিন তারিখটা। ও তো কইলাম, আপনার সুযোগ সময় মতো আপনে একটা ডেট ফিক্সড করি দিলাম। তে বাবাজি আগামী শুক্রবার বিয়া। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আমরার সমস্যা নাই। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এ ছোট মিয়া নি? কিতা খবর, কিতা? ওই, পাইলিলাম তোমারে রে বা, ভালা অইছে। এখন কথা জিগাইতাম। শুনলাম তোমার ফুড়িরে বুলে দামান্দে দেখাত। ওই। তে, দেখিয়া কিতা ফালাইয়া গেছে নি বা? কারে ফালাইয়া গেছে গি? ও, তোমার ফুড়িরে দেখিয়া? মানে, ফালাইয়া যাইতো গি? তুমি কিতা মনে করো? আমার ফুড়িন কইছলাম নু, এই গাঁও বাছা, এই গাঁও যদি কুনু সুন্দর ফুড়িন থাইকা থাকে তে আমার ফুড়িন আছে। আমার ফুড়িরে দেখিয়া দামান্দে কই লগে লইয়া যাইতো। ও। ওলাখান ছাগল অইছে দামান্দর সকলটি। দামান কই ফুড়ি লগে লইয়া যাইতো। ও, বুঝছি, বুঝছি। তে তোমার দামান্দে কিতা করে? তোমার লাখান ও পান সুপারি সাদার ব্যবসা, না ও তরকারি উরকারি ওটা বেচে, না কুনু দোকানর কর্মচারী বা? কিতা কইতাম রে বা, আফজল ভাই। এমন এক সুর আয় নানি মুখে দি নানি, ইতা সুরে আমার জুতা তোমার গাল এখানো ব্যবহার অই যায়, বুঝাইতাম পারছি। আমার দামান্দর ব্যাপারে যদি মাতি, তখন ফিট অইয়া অজ্ঞান অই যাবে। কিতা অই যায়? ফিট অই যাইবো? কিতা কয়? তোমার দামান্দে কিতা করে? কুনু মন্ত্রী মিনিস্টারর ফুয়া না কিতা বা? এর চেয়ে উপরে থাকলে কুনু টাইটেল করো না কেনে? হ্যাঁ? এর চেয়ে উচ্চ মাপের কুনু টাইটেল থাকলে দেও না। কও তে কিতা করে? তোমার যে আদিল কিলা দামান। হ্যাঁ। তোমার আদিল কিলা দামান কোন দেশো থাকে? লন্ডন। লন্ডন থাকে? ও। এই না আসি কিতা অইলো তে আবার? লন্ডন থাকে তোমার আদিল কিলা দামান। তোমার দামান্দে কিতা করে? ও তে, এরাই না। লন্ডন গিয়া থাকে না, বয় না, বইবার টাইম নাই। নিজে আবার ফ্লাইট লইয়া আমেরিকা। হ্যাঁ। কোন তনে ঘুরাইয়া কানাডা, কানাডা তনে ফ্রান্স, ফ্রান্স তনে কুয়েত, কুয়েত তনে ইটালি, কাতার, ইংল্যান্ড। মনে হয় পাইলট উঠলো কিতা? পাইলট নি, পাইলট নি। কে কিতা দাম মাররায়? প্রত্যেক দেশর লগে তার বিজনেস। হ্যাঁ। এমন এক বিজনেস, প্রত্যেকটা দেশর আনি প্রতিদিন দুই এক চক্কর মারা লাগে। বুঝাইতে পারছি? খবর পাইবায়। বিয়ার দাওয়াত, বিয়ার থাকলে দেখবায় নি কেন রাস্তার দাওয়াত দিতাম নায়। আমি ফতুয়া নায় তোমার লাখান, বুঝছো নি? ফটো দাওয়াত দিতাম। একটা কথা কইছি, ফতে ফতে যে মানুষের মাথা ওখান কইছি। তোমার বাইরকে দাওয়াত দিব। থাইকো বিয়া থাইকো। বুঝছো নি? আদিল কিলা দামান লন্ডন। রেস্টুরেন্টো পিয়াইজ কাটে তোমার দামান্দে। বাবা, যাও, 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 যাও গি, বাবা, যাও গি, যাও গি, বেশি মাতিলে, বেশি মাতিলে। পিয়াইজর বস্তা কান্দো লইয়া আটে। চলো, চলো। ওই কুনানো কোন আমার ভাইছে তুমি লুবাইয়া পড়ছে, পড়িয়া আমার লগে দাফ মারে। আমার দামান লগে দাফ মারে। এই বেটা, দেখমু নে, যা, যাইমু বিয়াত, কিতা দামান ঠিক করছো, দেখমু নে। হ্যাঁ, আফজাল খানর লগে দাফ দে। ওবা আব্দুল্লাহ ভাই, আমার কথা আনতে আপনে বুঝুকা, বুঝছইন না নি? আসলে কত মানুষ আমি ফাটাইরাম রে ভাই, কিন্তু আপনার লগে আমি আপনার কামটা করতে গিয়া আমার মাত, আমার কথা আনতে আপনে বুঝইন না। আমি তো আপনার পরে দেখিয়া কইছি, ইগু দ্বারা সম্ভব অইতো নায়। আপনে আমারে পাও আতো ধরলা, এই করলা, সেই করলা, জুরে আনিয়া টেকা দিলা আমারে। তো আমার ইখানো দুষটা কিতা রে ভাই? আরে ভাই, প্লেনে ফাটাইছি না, আমি তো ইনো পারতো না তো। আপনে ই টেকাও দিতা পারছইন না, প্লেনেও আমি ফাটাইতাম পারছি না, বাইপথে তো ফাটাইছি তারে। বুঝছইন নি? খবর পাইবা, কয়েকটা দিন সবুর করুকা, ধৈর্য ধরুকা। আল্লাহ মাবুদ, ও আব্দুল্লাহ ভাই, বিদেশো রুজি খাওয়া অত সহজ নি রে ভাই। একটা জিনিস বুঝার চেষ্টা করো না কেনে বা ভাই। আচ্ছা, আপাতত কয়েকটা দিন তুমি ফোন দিও না রে ভাই, আমার গেছে কুনু খবর আইলে আমি ভাই পৌঁছাইমু। পুয়া লাগি চিন্তা করিও না, আমি একটা বিয়ার ঝামেলা নিয়া একটা বিজি আছি, বুঝছো নি? বুঝছো নি কিতা কইছি? জি অয়, জি অয়, অউ জিনিস অউ। ভাতিজা ভালা নি? ভালা নি? বও। কিতা, তুমি আমার ফোন ধরো না কিতার লাগি? অত ফোন দেই। ভাতিজা, বও। আচ্ছা, মাতরাম, বও। তে, বুঝছো নি, আব্দুল্লাহ ভাই? অয়, অয়। হে, যে স্যার মোবাইল থাকি হায়ার করি ফোন দিব নে, আপনারে ফোন দিব নে, বাড়ির নম্বর মুখস্থ নাই নি আপনার? ফোন দিব। আচ্ছা, আচ্ছা, জি, আচ্ছা। সালাম আলাইকুম। আমি যেন ফোন দেই, তুমার কিতা ফোনো ঢুকে না নি? তুমি আমার ফোন ধরো না, আরোগুলায় ফোনে মাতরায় মিয়া। আমার ফুয়ার খবর কই? অতদিন ধরি আমার ফুয়ার কুনু খবর পাইরাম না। ইয়া আল্লাহ রে ভাতিজা, সুভাষ উমিতে পুরা একজন ভদ্র মানুষ, জেন্টলম্যান মানুষ। আর অউ যে একটা ব্যবহার দেখাইলা, ওটা উচিত করলায়? আমি ফোনে মাতরাম, পাগল অইলা কিতা লাগি? কুন কারণে পাগল অইলা? তুমার ফুয়া বর্তমানে কই আছে, কুনু খবর পাইরায় না নি? না, আমি খবর পাইরাম না তো। এই মুহূর্তে এই যেহেতু 13 দিন মনে অয়, 13-14 দিন অইযায় না নি? অয়। ফাটানির 13-14 দিন অইযায়। এখন তো উগান্ডা থাকার কথা। কিতা কও উগান্ডা বুগান্ডা? আমার ফুয়া নু তো গিরিদিতে যাওয়ার কথা। আরে ভাই, কয়েকটা দেশ মারিয়া তো যাইবো রে ও ভাই, জাগার মাল গিয়া জাগাত গিয়া পৌঁছিবো বা। একটু তোর বিদেশো তো, ওই যে একজন একটু আগে যে মাতিছি আব্দুল্লাহ ভাই, আমার বন্ধু মানুষ, বুঝছো না নি? ওলা পাগল অই গেছে, তুমিও তো পাগল অই গেছলায়। আর যেই তুমার তান একটা কাম আতো লইলাম রে ও ভাই, ইয়াল্লা একটু দিনে অইলে কুছ মিলে না, এই নি সেই নি। আমরার বকুলর বউ হিন্দু মানুষ, বুঝছো না নি? ইয়া ফোন দিছে বেটির ফুয়ারে ফাটাইছিলাম। আমার ফুয়া কই? এই নি সেই নি, বাঁচিয়া আছে নি? ইয়াল্লা, আমি কিতা বার্তা কি ধরি ধরি আনতাম নি মানষরে? তুমি তান পাগল অইয়াও, আমারে ঘুমাইবার দেও না। কই আমি পাগল অই গেলাম? তুমি তিন পেজ মারিয়া, আমি জামাইতা টেকা 5 লাখ নিলাইগি। ও ভাতিজা, তুমি তো তেরা আমার মান সম্মান ইজ্জত মারিলে বাবা। নিলাম ভালা লাগি, কত কই বুলে এলাকার একজন মানুষ একটা উপকার করি, আমি তো সবর উপকার কম বেশ কররাম। এর লাগি রে বাবা, বাড়ির গরু বাড়ির ঘাস খায় না। কিতা দরজা ধরতাম? আর তুমার মোবাইল বন্ধ কেনে? তুমি আমারে যে লম্বার দিলা, ই লম্বার বন্ধ কেনে? আল্লাহ, ও তো বা। ভাই, ও তো। মাতলাম। ইগু কুনটা দি মাতরায় কিতা কইতাম? লাস্টে যেনে 05। 05 গু বন্ধ কেনে? ইগু চার্জ নাই বা। চার্জ নাই নি না, বন্ধ করি রাখিছো? চার্জ নাই রে বাবা, তুই যা বন্ধ করতাম কিতা নাকি বা? আমার টেবলস কিছু না নি। টেবলস আছে, টেবলস বন্ধ পাইছো, ফিজিকটা। ও না, সরি, ই অইছে। টেবলস বন্ধ রাখছে কেনে, আগামী শুক্রবারে তো আমার বিয়া। আর কথা, ভালা কথা। ইয়ে করিও, বিয়া থাকতে তো। বিয়া থাকতাম, মানষর ফুয়াইন্তরে কান্দাইয়া, আমার ফুয়ারে রোদি পাইরাম না। মানষর যে টেকা নিয়া তুমি হেলিকপ্টারে বিয়া করতা নায় নি, বাটপারি কররা মানষর লগে। হেলিকপ্টারে বিয়া করতাম, পারি পাইলে, করবে কিলা? ভাড়া করছি তো বলে হেলিকপ্টার। আনকমন একটা বিয়া কররাম। ও তো মানষর টেকা মারিয়া তুমি হেলিকপ্টার দিয়ে বিয়া করতা নায় নি? অত সিলে মাতো। রাগ করতাম না, তে কিতা করতাম? দুই এক দিনর ভিতরে আমার ফুয়ার খবর লাগাও, নাইলে আমি থানাত গিয়া মামলা দিমু তুমার উপরে। না রে ভাতিজা, আর পারলাম না রে। তুই তো বড় খারাপ মানুষ রে। তোর বাপ তো বেটা ইলা আছলা না বেটা। হে? তুই মামলা তুলা দিয়ে দেখি। আমি তো চুরি করছি না, ডাকাতি করছি, মামলা দিয়ে দেখি বেটা। চুর ডাকাইত থাকি ও বড়টা বাটপার, চিটার মিয়া তুমি। আমার ফুয়া 2 দিনর ভিতরে না দিলে আমি ঠিকও মামলা দিমু তুমার উপরে। তুমি বিয়া ভালা করি করবায়। ও কইয়া গেলাম। ভাতিজা বইয়া মাত। আর কিতা বইয়া মাততাম তুমার লগে? আমার ফুয়ার হদি চাইরাম না, আমি বইয়া মাততাম। তুই বেটা সব দিব বড়াই দে, হর। আমি 2 দিন পরে আমি না পাইলে বিয়া ভালা করি করাইয়া দিমু। তুই আমার বিয়া টাইলবি না কিতা বে? এই, শাদি। বিয়া টাইলিমু। অয়, অয়, ও তো, তাইন মাতো আছলা। ভাই সাব। বিয়া টাইল। কেল্লা, আমার জামাই মাতো। ভাই সাব, ওয়ালাইকুম সালাম ভাই সাব। জি ভাই সাব। জি ভাই সাব, চিন্তা করছিলাম তো, ও অনুষ্ঠানটা একটু ভালা করি জাঁকজমক করি একটু বড় আকারে করমু। অখন ভাই সাব, আসমানে যেলা ডাকের ভাই সাব, বুঝছো না, ইলা জাঁকজমক করা যাইতো না ভাই। কই আসমানে ডাকের ভাই সাব? আসমান, আমার আসমান তো পরিষ্কার। একটু আগে যে আসমানে ডাকিয়া গেল, টের পাইছো না তুমি? চিল্লাইয়া গেল মুখে। ও আসমানর ডাক। জি, জি ভাই সাব, ও জিনিস ও বুঝছো নি? আর ওটা যে হেলিকপ্টার ভাড়া করছিলাম, ওই তো নাই হেলিকপ্টার দি। আর কোন আমার দোষ দুশমন তো ভাই সাব এলাকাত বাক্কা অই গেছে, বুঝছো নি? ইতা কোন ডাকাতি করবার হেলিকপ্টার আশা বাদ দিল। কেনে, কেনে? ইতা কোন ধরনের মাত কথা ভাইসাব, হে? এখন কেনে কও আমারে হেলিকপ্টার চড়াইতায় না? হকলে জানইন যে তুমি হেলিকপ্টারে বিয়া করবায়। আল্লাহ, কেনে কইরাম ইখান বুঝোস না তুই। তোরে বুঝাইয়া কইমু নে পরে। ভাইসাব, শাইলায় আপনারে বুঝাইয়া কইবো নে সবটা, বুঝছইন নি? জি অয়, জি অয়। জি না ভাইসাব, আল্লাহ দিলে টেকা পয়সার কুনু সমস্যা নাই, এই তো কইলাম না, টেকা পয়সার কুনু সমস্যা নাই ভাইসাব, বুঝছইন নি? আচ্ছা, আচ্ছা ভাইসাব, ঠিক আছে। আচ্ছা, ফোন দেইন জানো, ফোন দেইন জানো। ও না, আমার হি নম্বর বন্ধ ভাইসাব। আমারে আগে ফোন দিছলা নি, হি নম্বর বন্ধ করিলছি। জি অয় ভাইসাব, আবহাওয়া তো, জি অয়, না, মোবাইল নষ্ট একটা। জি আচ্ছা, জি আচ্ছা, ফোন দেইন জানো। শাইলাটাত ফোন দিলে পাইবা। আসসালামু আলাইকুম। জি, ওয়ালাইকুম আসসালাম। আচ্ছা, ও ভাইসাব, আমারে একটা হাছা করি কথা কও। কিতা? মিছা মাতবা না। কইলার লগে মিছা মাতবা না। আমি মিছা মাতি নি তোর লগে কোনোদিন? ও বাড়ি বইয়া ইয়া মানষে তোমারে থ্রেট দিয়া যায়। তোমার মোবাইল বন্ধ, অফিস বন্ধ, কোন কারণে? না, মানষে থ্রেট দিয়া যায়, ইয়া আল্লাহ, ইতা তো মানষে মনে করো বিদেশ ফাটাইলে, বিদেশ কিতা, লালাগাঁও থাকি পশ্চিম গাঁও নি, আর নোয়াগাঁও থাকি জিন্দাবাজার নি, আর জিন্দাবাজার থাকি কিতা বন্দর বাজার নি, ওলা নি। কয় দেশ বাদিয়া কোন দেশো যার মানুষ, মানুষর অত বেখাইছলতি মানুষ। লগালগ গিয়া পৌঁছি যিতো আর টেকা দিলাইতো ভান্ডারে ভান্ডারে। আচ্ছা। অত সুজা নি কও বিদেশ বাড়ি? না, সুজা না তো। মোবাইল কঠিন আছে। কিতা? তাহলে কি একজন দুইজনর এলাখান হইতো? এখন দেখা যায় আল্লাহর 30টা দিন তোমার দুয়ারের সামনে ওই এক আমার ফুয়া এখনো গেছে না, আমার ফুয়ার কুছ খবর পাইলাম না, আমার ভাই এখনো গেছে না, আমার মামা এখনো গেল না কেনে। ও বইন, ইতা তুমি অতটা বুঝতায় নায়। ইতা বহুত ব্যাপার স্যাপার আছে। অখন গো বইন, মানে, ধীরে ধীরে সুস্থে সুস্থে সুন্দরে সুন্দরে বিয়াটা কিলা আমার শেষ হইতো, ও চিন্তা তুমি করো। তুমি আমার ব্যবসার চিন্তা করিও না। মানষে হে কিতা কইলো, হে না, কিলা আমি মানষরে কাবার দিমু, ইতা আমি জানি, বুঝছো নি? কিতা বুঝতাম ভাইসাব, হে? আমার যা বুঝার আমি বুঝিলাইছি। আমি তো অখান চিন্তা কররাম, বিয়ার দিন নি মানষে আইয়া তোমারে আটকায়। কিতা মাতস বে বইন? আমি কিতা উড়িয়া জুড়িয়া বইছি নি এলাকাত? পানিত পড়ি গেছি নি বে একবারে? মগর মুলুক নি? মানষে আমারে বিয়ার দিন আইয়া আটকাইলতো, আর ইতা করিলতো, ইতা করিলতো, ইতা কু চিন্তা তুই কেনে কররে গো? ওই, ওই, ইতার লাগিও তো আগে এক গান গাইলায়, এখন গাইলায় আরক গান। আগে কিতা গাইলাম? আগে কইলায় কি সুন্দর, তোরে হাজে, ওই যে ভাই হাজি গুজি একবারে বৈরাতি যাইমু, প্লেন দি যাইমু, আমরা বিমান দি যাইমু, কন্যা বিমান দি কইছি না রে বইন, হেলিকপ্টারে কইছি। তো হেলিকপ্টারে কইছি বাদ দিলাইছি। হেলিকপ্টারে আবহাওয়া ভালা না তো। আবার কন্যারে লইয়া লগে করে লইয়া আইবা, আর এখন কিতা, এখন বাতিল। তুই বেশি বুঝস গো, তুই বেশি বুঝস। ঘরো যা। কিতা করে দিতাম? এরে ভাইসাব হুনো, যেতাও করো না নি, একবারে বুঝি মনে করো। পরে দিকে দেখো, নিজেও বিপদো পড়বায়, আমারেও বিপদো ফালাইবায়। এখন বেশি হইলো। দেখো, আরো কোন মানুষের তোর মোবাইল, তোর জামাই ফোন দিছে, যা। মাথা ঠিক আছে না, তো আমার মোবাইল। এই বসির বে, ইয়াল্লা, ইগুর ফুয়া তো গেছে না রে বা, 1-1.5 মাস অই যাবে। এ বইন, ওগুরে কাবার দেবে। ও সোনা মাই গো, কিতা গো? নয়া কইনা? এই জিম মারি বইতার লাগি, তার লাগি। বুঝছি। বাপর বাড়ি যে ছাড়িয়া যাইতায় গিয়া লাগি মন খারাপ নায় নি? না গো ফুফু, ইতার লাগি না। তে কিতার লাগি? ফুফু, যার লগে আমার বিয়া ঠিক অইছে, আমি হুনছি লন্ডন, আমেরিকা সহ আর বিভিন্ন দেশো তাইন মানুষ ফাটাইন। এবং কি আব্বারও তাইন ফাম মারছইন যে আব্বারে তাইন লন্ডন ফাটাই দিবা। লন্ডন যাওয়া কিতা ফুফু অত সুজা নি? হ্যাঁ? আর সবচেয়ে বড় কথা অইলো, তাইন অত দেশো মানুষ ফাটাইন, তে তো তাইন আদম বেফারি। আদম বেফারি? এই বেটি হুন, তুই তোর ফুফুর লাখান অইবে, তোর মার লাখান আবার অওয়ার যাইস না। যদি দেখস আদম বেফারি, তে লাত মারি ফালাই দিয়া আইবে। ফুফুরে গো, তুমি হকল সময় খালি রাগে মাতো, কুনতা বুঝিয়া মাতো না। ওই জন্য তুমি আমারে ওটা কইলা, যদি আমি দেখি তাইন আদম বেফারি, আমি লাত মারি ফালাই দিয়া আইতাম। ওই, ওই। হেতু তো আমার বিয়া অইযিবো। তে বিয়া অইলে লাত মারি ফালাই আইবা, আমি কিতা করমু? আমার নামো আরো কলঙ্ক লাগবো। ওই গো মাই, ইটা তো আমি ভাবছি না। হে বেটি, আদম বেফারি অইলো কইতে কিতা অইছে? বেটার তো টেকা পয়সা আছে, তোরে তো লন্ডন নিবো গিয়া। ফুফু, হকলতা অত সুজা মনো করিও না। এমনও তো অইতে পারে তাইন আমরার লগে মিছা মাতছইন, আমরার লগে বাটপারি কররা, ইতা তাইন কুনতাও করইন না যে লন্ডন, আমেরিকা তাইন মানুষ ফাটাইন, ইতা দু মান্দু। মানুষরে অত সহজে বিশ্বাস করিও না ফুফু। আমার বিশ্বাসে আর অবিশ্বাসে কিতা গো মাইয়া আয় যায়? তোর বাপে দামান দেখিয়া টেকা পয়সা হুনিয়া তো পাগল অই গেছে গিয়া। ও ফুফু, ওটা তো আমিও কইরাম। তাইন যেন না দেখিয়া না যাচাই বাছাই করিয়া বিয়া ঠিক করি, ইটা ঠিক করছইন নি? তোর বাপ পাগল অই যায় হকলতা মাতি। আমি কি অত মাত মাতি? আমার কুনু কথার দাম দেয় নি তোর বাপে? হায় রে সময়। হ্যাঁ? কিতা রে ছোট মিয়া? তুই দেখি আমার বাড়ি ভাই, বিষয় কিতা? দূর হ মিয়া, তুমার বাড়িত কিতা মিয়া, তুমার বাড়িত আমি তুল ফালাইবার লাগি আইতাম? হ্যাঁ? আইলাম একটা দাওয়াত দিবার লাগি। দাওয়াত? কিতা বে? শিন্নি দাওয়াত নি? তুমি তো আছো খালি অউ কুনানো শিন্নি অইলো। কুনানো মেহমানি চিনি অইলো, কুনানো কে মরলো, অতা খানি। বিয়া শাদি খানিত তো কুনুদিন যাও না। বিয়া শাদি খানিত তো যাও না, কেনে তুমার তো খরচ অইযিবো। গিফট একটা লইয়া যাইতে অইবায়, এর লাগি। এরে হুনো, আমার ফুরির বিয়া আগামী শুক্রবার। অখানো তুমি যেলা অয় থাকতায় যাইও, বুঝছো নি? তোর ফুরির বিয়া? ওই। কুনানো বে, কার লগে? হায় রে হায়, দামান যুদি হুনো না নি। দামান যুদি হুনো, পাওর তলা মাটি হরি যিবো। হ্যাঁ? লন্ডন, আমেরিকা, কুয়েত, কাতার, France, Italy, Germany, সব দেশর লগে কারবার। মানুষ পাঠায়, মানুষ আনে। বেটা কুনুদিন ফ্লাইটর লগে যাওয়া লাগে, কুনু ফ্লাইটে ইয়ে বেটা লে। ভাড়া মনে হয় বেশি অই যার রে ছোট মিয়া। ইয়া ভাই। এরে হুনো, হেলিকপ্টার তো সরাসরি দেখছো না। শুক্রবারে লামরা এই গাঁও হেলিকপ্টার একটা। আচ্ছা নি। কইছি বড় সাইজর দেইখা, লাল টকটকা হেলিকপ্টার লামাইতো। আমার বিশ্বাস না রে বা, আমার মনে হয় তুই ইয়ার্কি মারত আইছস আমার লগে। হ্যাঁ? ইটা কিতা মাতো বেটা, হেলিকপ্টার দামান আইবা নি, তোর দামান, আর মানুষ পাইছি না। এয়ারপোর্ট যুদি থাকতো না নি আমরার গাঁও, তে আমার দামান বিমান লইয়া লামলো। মারাইলিছে তো আমরার গাঁও এয়ারপোর্ট নাই। ইটা কিতা মাত হুনাইরে রে বসু তুমি আমারে? তোর দামান তো বেশি অইলে এমনে কইছলাম আগে তরকারি আলা, যে তরকারি কাম নাই। মনে কর ভুসি মালর দোকান পর্যন্ত অইতে পারে। কিন্তু ইটা যেটা হুনাইরে তুই, আমার মনে অয় তুই স্বপ্নে দেখলে মনে হয়। স্বপন নায়, স্বপন নায়। ছোট মিয়া যা মাতরা একবারে বাস্তব মাতরা। বুঝাইতাম পারছি। আমার দামান বউত তো দামান লইয়া বড়াই করলায় রে, বউত বড়াই করলায়। আমার দামান তো নি, পাওর ধুলার কান্দাত আইতা। আচ্ছা রে বা, তো লাম্বা মাতর কাম নাই। বিয়া লাগউক, যাইমুনে। দেখমুনে তুমি কি জাত দামান পাইছো আর কিতা মারি দাপ মাররে আমার লগে। দেখমুনে নাই, এরে হুনো, আরো কেন সাবধান কইরা দেই। মাইনষর বাড়িত যে বিয়া শাদিত মুসলমানি যাওগি 100 টেকি লুট আর 500 টেকি লুট এখান লইয়া। বুলে ওইটা লুট, ফুলদানি, ফুলর টব, ফ্যান একটা, হিটার একটা, চুলর স্ট্রেট মেশিন একটা, ইতা 1800 টেকি মাল লইয়া, টেকা 1800 লইয়া যাইও না। তে কিতা লইয়া যাইতা? প্লিজ কইরাম, আমার দামান কিন্তু ডলারর কারবারি, ডলারর লেনদেন করে সবসময়। তুমি টেকা 1000 নিয়া কামো কইরা দিবা, ইখানো আইবো কত? বড় জোর 8-10 ডলার। 8 টেকা, 10 টেকা বেটায় ওটা দেখিয়া শরম পাইবো না নি? ও বুঝে যাইও। আচ্ছা রে বা, আচ্ছা, ইতা দেখা যাইবো নে। দাওয়াত দিছো তাই আমি খুশি অইছি। অইলে রে ভাই, আমার যাবার অবস্থা সময় নাই, এক কাম কর, ওই আমার কামলা বেটা যাইবো নে, বুঝছো তুই যা। কিতা? কামলা? ইতা কামলা হাজলা কিতা এলাও আছে না কিতা? আমি যে সেন্টারো বিয়ার আয়োজন করছি, ই সেন্টারো তো ঢুকবারও দিত নায়। আমার যে লিস্ট, যে লিস্ট অনুযায়ী আমি দাওয়াত দিলাম, ই লিস্টর সর্বনিম্ন মানুষ অইলায় গি তুমি। ছোট মিয়া, এ ফাড়া মারা মারলে রে বেটা, যে হারাইয়া বুঝছো। ইয়াল্লা, ইয়াল্লা, ফাড়া নায়, ফাড়া নায়। গেলে দেখবায় নে, গেলে দেখবায় নে, যাও। বুঝাইতাম পারছি। যেলা দাওয়াত দিছি, ওলা ফেকেট উকেট গরম করি দিয়া একটু স্ট্রং অইয়া যাইবায়। আচ্ছা, আচ্ছা, বুঝছো? এমনি। আরে, আরেকটা কথা। যে সেন্টারো বিয়ার আয়োজন করছি, সেন্টারো কিন্তু আমার ভিতরে ম্যানেজার সিস্টেম কইরা রাখছি। যে 500 টেকি, 1000 টেকি নোট দিয়া গিফট দিবা, এরার গাত বাদ মাইয়া ফুরইনও উঠতো পারে। দেখা যাইবো নে, ঝাড়ু, ঝাড়ু। এটাতে ঝাড়ু ব্যবহার করা হতে পারে, হলে হতে পারে, খুব সম্ভাবনা বেশি। আর যেরা 10,000, 50,000 টাকার বান্ডিল নিয়ে আসবে, তারা সম্মানে বসবে গিয়ে AC, AC room. ওই যে রে বা, যা, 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 আর মাতিস না, যা, যা, মনে করলাম তো দেখা যাইবো নে, সময় অইলে দেখা যাইবো নে, যা। দেখা যাইবো নে নাই, চিন্তা ভাবনা কইরা যাইও, বিয়া খানিত যাইতায় না ঝাড়ুর বাড়ি খাওয়াত যাইতায়, বুঝছো নি? মাস্ক লাগাইয়া যাইও, আর না এসির বাতাসে সর্দি অইলে এসির বাতাস তো কোনোদিন খাইছো না। আরে। দামান্দর ঘরে ঘরে, আমার দামান্দর ঘরে ঘরে এসি একটা থাকে সব সময়। তুই পাগল অই গেল না কিতা বে, হ্যাঁ? ই ফুরি বিয়া দিন, পাগল অই গেছে। ঘটনা কিতা? ছোট মিয়া যেলা কইয়া গেল, যদি তার ফুরির জামাই ইলা অয়, তে তো আমার দাফর দিন মনে অয় শেষ। অয়, অয়। আচ্ছা, আসুন, আসুন ভাই সাহেব, আসুন, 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 বাড়িত আসুন, রাখো। ভাই সাহেব, তোমার নামে আমি কিতা কইতাম? কিতা? তোমার নামে বুলে তিনটা মামলা অইছে। তিনটা অইছে, তা তো সকালে। এখন হুনরাম আরো দুইটা অলরেডি অইছে। আরো মানুষ থানাত আইরা। ইয়া মাবুদ, দেখো চাইন হে, ও সামনে তোমার বিয়া, হাসায় মিছায় তিনখান মাতিয়া তুমি বিয়া অওয়া ঠিক করাইলায়। এখন আমার জামাইয়ে ফোন দিয়া আমারে উঠিয়া কইরা তোমার ভাইর নামে তিনটা মামলা অইছে, তোমার ভাইরে যে যেলাখান পারো ই বাড়ি থাকি হরাও, যে কোনো সময় পুলিশ আইয়া ধরিয়া লইয়া যাইবো। ও বিপদের সময় কথা কইতে পারলো না তোর জামাইয়ে? হ্যাঁ? তো তুমি দেখো, পুলিশ আউক, আইয়া লইয়া যাউক। এই, তোর জামাইরে ক, আমারে সেভ করার একটা ব্যবস্থা করতে। আমি যে কোনো অবস্থায় আই না। ক, আর দেখি কিতা করা যায়। অখন কিতা করতায় ভাইসাব, হে? কেনে আদম ব্যবসা করাত যাও, আর এখন কেনে মানব পাচারকারীর মামলা অইতো? আল্লাহ মাবুদ, ও, ইতা অখন মাত বাদ দে, বল। ও আল্লাহ দিয়ে বাদ দে, যে একটা উপরে পড়ছে, ওটা কিলা কাটাইতাম, ও চিন্তা কর। আর ব্যবসা তো খারাপ অইছে না রে, ব্যবসা তো ভালা অইছে। ছি, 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 শরম করে না নি তুমি যে উঠে আমরা তোমার ব্যবসা খারাপ অইছে না ভালা অইছে? মানুষরে ফাটাইতে পারবায় কিনা না পারবায়, ইতা না জানিয়া না বুঝিয়া মানুষর কাছ থাকি লইছো 7 লাখ, 5 লাখ, 8 লাখ। আর আমরার কাছে বলতেছো কিতা বড় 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 বস, যে তোমার মাসিক বেতন, মাসিক ইনকাম তোমার 12 লাখ। আল্লাহ, 12 লাখ টাকা রুজি করার দেওয়ার বেতন নাই, মিছা মাত। ইতা দেখি। ছি, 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 ছি। আর এই বাড়িতে যে বিয়া দিছো। বিয়া হাজাইছি। আর বিয়া আমার মা মাতিছি কিন্তু ঠিক আছে, তারা কাছে দরকার, তুই এটা কলে কৌশলে টাইম দিবি না। আগে নিজে, নিজে সেভ হইবি। ওই, ওই। বুঝলেন? লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। লেম্বুর গরম হামাইমু, সকল লেম্বু আমি বাছিমু। লেম্বুর গরম হামাইমু, সুন্দর লেম্বু আমার বিবির লাইগা আনমু গো, লেম্বু তুলিও না, লেম্বু তুলিও না। আইলা রে নয়া দামান আসমানের তারা, আগতে আমার মাত লাগে। এই, হুনো বে, আমার মাত লাগে। রাখো, আমি কই কিতা হুনো। আর নয়া দামান আইতা না, ইতা বন্ধ করে না আছে। উঙ্গা দুশমন, ও দুশমন। কুনুদিনও ভালা অইতায় নায় রে দুশমন তুমি। আমার কুনবায়দি লস করতে খালি অউ চিন্তা ভাবনা, অউ চিন্তা ভাবনা করো। কিতা বেটি, দামান আইও না কিতা বে, হউক। এ দূর বে, চালা এখন। আরো এখন আনো। তোর দামান ইগু আর কুনুদিন আইতো নায়। ই বিয়াও আর অইতো নায়। তোমার কথায়। এ? তোমারে সামনে রাখি আমার ফুরির বিয়ার দিন তারিখ ধার্য করছিলাম। দুশমনি করার আর জাগা পাইরায় না মে। হবা যা ফাইট লাগো। বুঝতাম পারছি তো এক বানা ধরিয়া আইছো। ভাই রে ভাই, দুশমনি নায়। দুশমনি নায়, আমি খুশি নায় রে ভাই, আমি বেজার অইয়া আইছি, আমি চিন্তা করলাম রে ভাই, ই কষ্টটা তুমি কেমনে সহ্য করবায়, বুঝছো নি? এর লাগি আমি আইছি। আমি জানি তুমি বিয়াত থাকতায় পারতায় নায়। তুমি কিরকম যে বিয়াত থাকতায় পারতায় নায়, এখানে বালা রকম জানি, কুনতানি গিফট দিলাও, এর লাগি। ছোট মিয়া রে, আমি তোমারে কুনুভাবে বুঝাইতাম পারলাম না। কিতা মাতরায় ইনো আইয়া? ইনো আইয়া তুমি কিতা মাতরায়? আমার ভাইদের বিয়া অইতো না, তুমি তো ডঙ্গর মাত মাতরায় না, আমি কেন খাড়া, তুমি চোখে দেখরায় না নি? আরে রে গো বইন, তোমারে এমনে মানষে পয়সা কয় না। কিচ্ছু হুনার আগেও ভালা করি আরম্ভ করো। হুনো, ই দামান ইগু জানো নি কিতা? কিতা? ইগু একটা আদম ব্যাপারী। কিতা ব্যাপারী? আদম ব্যাপারী। মানষরে বিদেশ পাঠাইতো কইয়া। অউ জাহাজে না কিতায় পাঠায়, ইতা কিছু মরইন, কিছু বাঁচইন, কিছু বিভিন্ন জাগাত যাইন, কুনুদিন কেউ গন্তব্য যাইতা পারছে না, বুঝছো নি? ইতা অবস্থা করতে, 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 করতে মানুষ তার উপরে বিগড়িয়া অকল, তা একটা দুইটা না, তিনটা মামলা অইছে তার উপরে। আর অউ মামলার কারণে তারে পুলিশে ধরিয়া নিছে, বুঝছো নি? ই অখন আর বিয়া অইতো নায়, ই দামানও আইতো নায়, ই আশা তুমি তাই ছাড়ি দেও। ও ভাই রে, ইতা কিতা শুনলাম? হায় রে হায়, ও আমি কিতা শুনলাম? জাগা জমি যেতা আমার দামি দামি জাগা জমি আছে, কিছু বেচছি, আর কিছু বন্ধক দিছি। ভাবছিলাম অখান অউ যেনে দামান বড় লোক আছে, জুড়াইবো নি আস্তে আস্তে। অখন আমি কিতা করতাম? অখন আমি মিয়া, তোমার লগে আমার এমনে লাগালাগি অইতো পারে, বুঝছো নি? ইতা সব রঙ্গর মাধ্যমে। আসলে আমি তোমারে অন্তরঙ্গভাবে ভালা পাই, বুঝছো নি? তোমার লাগি আমার মায়া আছে, তোমার পরিবারর প্রতি আমার মায়া আছে। ছোট মিয়া, আমার একটা কথা হুনো। আর কিতা হুনতাম ভাই? আর হুনিয়া কি তুই? বড় শখ কইরা ফুরি গুতার বিয়া লাগাইছিলাম, কত ধুমধাম কইরা। এলাকার মানুষর গেছে কত বড় মুখ দেখাইছি, বড় মুখে গিয়া মানুষর গেছে দাওয়াত করছি। তোমার লগেও কত বড় বড় মাত মাতছি, মাইতা তোমারেও দাওয়াত দিছি। এখন আমার আর বড় মুখ রইল না। অউ দেখো, তোমার দামান, তোমার দামানরে দেখিয়া কত আফসোস করছি, মনে করছি যে আদিল কিলা দামান তোমার, আমিও মনে করি চান্দর টুকরা দামান পাইছি, চান্দর টুকরা দামান পাইছি মনে করি আমি একবারে আষ্টাঙ্গ উঠা বইটা আছি। আর আইজ তো আমার মান ইজ্জত সকল শেষ। আচ্ছা রে বাচ্চা, তুমি এমন আফসোস করিও না, আল্লাহর গেছে শুকরিয়া আদায় করো, বুঝছো নি? যে ফুরিটা যে বিয়া অইছে না, আর যদি মনে করো ই ফুরি বিয়া অইতো, তো কিতা অইলো নে? এই দামান গেল নে জেলো, আর তোমার ফুরির জীবনর সর্বনাশ ঘটলো নে। এর আগে যে আল্লায় তোমারে একটা সুন্দর সুযোগ দিছইন, বুঝছো নি? আফসোস করিও না। ঠিক। যেতা অইবো আল্লায় ভালার লাগি করইন, যেতা করইন ভালার লাগি করইন। ঠিক আছে, অইছে। সুন্দর এখান কথা কইছো। যদি আমার ফুরির বিয়া অইতো, হ্যাঁ। আর এই দামান্দে পুলিশে ধরিয়া এই অবস্থা অইতো, তে আমি একবারে নিঃস্ব অই গেলাম। আমারে তুকাইয়া পাইলা না ভাইসাব, একটা কথা কইতাম আমি আগর মুরব্বি, যে বিয়া শাদি এমন এক বিষয়, যদি টেকা পয়সা দেখিয়া, ধন দৌলত দেখিয়া, যাচাই মাচাই না করিয়া গাইতাম, তে আমার মতো অলা পস্তাইতায়।